హాయ్ అండి, ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. ఈరోజు మన రెసిపీ వచ్చేసి ఉల్లిగడ్డ పకోడీ. ఉల్లిగడ్డ పకోడీ నా స్టైల్లో ఎలా చేస్తానంటే, ఉల్లిపాయలు సన్నగా కట్ చేసుకుని, పచ్చిమిర్చి కట్ చేసుకుని, ఇందులో కరివేపాకు వేసి, కొంచెం అల్లం వెల్లుల్లి పేస్ట్, కొంచెం జీలకర్ర, వేసుకుని ఇవన్నీ మంచిగా మిక్స్ చేసుకోవాలి. ఇట్లా మంచిగా మిక్స్ చేసుకుంటే పకోడీ కరకరలాడుతూ చాలా టేస్టీగా వస్తుంది. త్రీ మినిట్స్ ఇట్లా మంచిగా స్మాష్ చేసుకోండి ఉల్లిగడ్డ. ఇందులో రుచికి సరిపడా సాల్ట్ వేసుకోండి. నాకైతే 2 స్పూన్స్ సరిపోతుంది. కారం 1 స్పూన్ యాడ్ చేసుకోండి. మీరు స్పైసీ ఎక్కువ తినేట్లయితే ఎక్కువ యాడ్ చేసుకోండి. నాకైతే సరిపోతుంది. మళ్ళీ స్మాష్ చేసేసండి. ఉల్లిపాయలకి సరిపడా శనగపిండిని యాడ్ చేస్తున్నాను. కొంచెం బియ్యపిండి యాడ్ చేసుకోండి, అంటే ఆనియన్స్ పకోడీ క్రిస్పీగా రావడం కోసం. మొత్తం కలుపుకొని సరిపడా వాటర్ వేసుకొని మిక్స్ చేయండి. మొత్తం ఇలా కలుపుకొని పక్కన పెట్టుకుంటే, కొంచెం సాల్ట్ సరిపోయిందో లేదో టెస్ట్ చేస్తున్నాను. సరిపోయింది. ఇప్పుడు ఆయిల్ పెట్టుకుందాం. స్టవ్ వెలిగించి బాండి పెట్టుకుందాం. డీప్ ఫ్రైకి సరిపడా ఆయిల్ వేసుకుందాం. నేనైతే సన్ఫ్లవర్ ఆయిల్ వాడుతున్నాను. ఫ్రీడమ్ సన్ఫ్లవర్ ఆయిల్. నూనె వేడైన తర్వాత ఆయిల్ వేడైంది. మనం పకోడీ వేసుకుందాం. ఒకసారి ఇవన్నీ కలుపుకుందాం, తిప్పుకుందాం.
పల్లెటూరులో మేమైతే ఇలానే చేసుకుంటాం పకోడీ. ఇది అమ్మమ్మ నేర్పించిన వంట నాకు. ఎర్రగా కాలిన తర్వాత పకోడీ తీసుకొని ప్లేట్లో సర్వ్ చేసుకోవడమే. నాకెంతో ఇష్టమైన వేడి వేడి క్రిస్పీ అండ్ టేస్టీ పకోడీ రెడీ. మీకు కనుక ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. కింద కామెంట్ సెక్షన్లో నా రెసిపీ ఎలా ఉందో కామెంట్ చేయండి. ప్లీజ్ ఫ్రెండ్స్, ఎంకరేజ్ చేయండి. ఇది నా ఫస్ట్ వీడియో. బాయ్ బాయ్.